여러분 안녕하세요. 네, 오늘은 어제 날짜죠. 홍남기 경제부총리가 국민 집값 담화문을 발표를 했습니다. 그래서 저는 나중에 밖에 있느라고 나중에 그 내용을 좀 봤는데 뭐 특별히 뭐 별다른 얘기는 없었던 것 같아요. 그래서 뭐 집값이 이제 앞으로 하락할 것이기 때문에 집 사는 거를 이제 좀 자제해라, 그죠? 그리고 뭐 공급은 충분하다. 그렇기 때문에 집을 뭐 섣불리 사지 마라. 거의 뭐 국민들을 뭐 거의 뭐 반협박하는 뭐 그런 식의 말이었는데, 뭐 말로는 협조라고 하지만 어떻게 보면 반협박이라고 할 수 있겠죠. 네, 그래서 이런 부분들이 저는 굉장히 좀 어이가 없는 부분도 있고, 이게 진짜 우리나라의 그 경제 정책을 책임지시는 분이 할 말인가, 좀 이런 생각이 좀 드는 게 뭐냐면, 우선은 집을 사고 말고는 개인의 선택사항이잖아요. 내가 집이 필요하면 사는 거고, 내가 집이 필요 없으면 안 사는 건데, 경제 수장이 나와서 집값이 하락할 수도 있으니까 너 집 사지 마. 이거는 정말 세계 유례가 없는 그런 얘기인 거고요. 그 다음에 그 집값을 하락할 거라고 그렇게 호언장담할 수 있습니까? 네. 경제 전문가들이 집값을 상승하거나 하락하는 거에 대해서도 굉장히 민감한 사람들이, 정작 경제 주체인 그 경제부총리가 집값을 하락할 거니까 집 사지 마. 이거는 마치 무슨 집값 하락을 그렇게 당연히 돼야 된다는 식으로 예상을 해서 국민들한테 얘기를 하는 거기 때문에 이거는 좀 약간 좀 이상하다. 예. 뭐 집값 상승론자들의 뭐 집값 상승할 거에 대해서 굉장히 비판을 하면서 정작 자기는 뭐 집값 하락론처럼 집값은 떨어질 거다, 이렇게 하락론을 마치 예언이라도 하듯이 그렇게 얘기하는 것 자체가 굉장히 경제부총리로서는 굉장히 우습다. 그런 거는 일개 유튜버들이 하는 거지 않습니까? 일개 유튜버들이 집값은 상승할 것 같다, 집값은 하락할 것 같다, 뭐 이 정도 자기 생각을 그냥 얘기할 수는 있는 거예요, 그죠? 근데 이제 경제수장이 집값을 하락할 거니까 집 사지 마, 이렇게 얘기하는 거는 조금 좀 뭐 급이 좀 떨어진다고 그래야 되나, 좀 그런 생각이 좀 들었습니다. 그래서 그리고 제가 그 요번에 그 현 정부 인사들의 그런 집값 그 관련된 좀 그 발언들 쭉 살펴봤어요. 그랬더니 파리 대책 때 김현미 국토부 장관이 서울 수도권 주택 공급량은 수요량을 상회한다, 충분하다, 이렇게 얘기를 했었죠. 근데 그럼에도 불구하고 왜 3기 신도시를 발표를 했을까요? 공급이 충분하고 공급량이 충분한데 3기 신도시를 또 부랴부랴 발표한 이유는 결국 본인들이 공급이 충분하지 않다는 걸 나중에 깨달았기 때문이지 않습니까? 네. 그리고 2018년 9월에 그 김어준의 뉴스공장에서 그 장하선 전 대통령 정책실장이 뭐라고 얘기했냐면, 거주를 위한, 정말 국민의 삶을 위한 주택은 시장이 정부를 이길 수 없다, 이렇게 얘기를 했죠. 예. 이것도 굉장히 그 시장이 정부를 이길 수 없다는 거, 이게 뭐 싸우는 겁니까? 시장하고 정부랑 싸우는 관계입니까? 네. 정부는 시장이 원활하게 잘 돌아가게끔 만드는 그런 어떤 그 뭐죠? 그 심판의 역할을 하는 거지. 시장하고 그 정부랑 관계에서 이렇게 서로 주도권 잡고 싸우는 관계는 아니지 않습니까? 예. 근데 이런 말을 하는 것 자체가 이제 굉장히 우습고, 지금 정부에서는 어떻게든 수요 억제를 해서 집값을 잡겠다는 심정일 거예요. 수요 억제를. 근데 하지만 사람들 개인의 그런 욕구를 수요 억제책만으로 눌러서 집값을 잡겠다는 발상 자체가 굉장히 잘못된 거죠. 네. 그리고 또 2019년 11월 19일에는요, 문재인 대통령이 부동산 문제는 우리 정부에서 자신 있다고 장담하고 싶다, 이렇게 2019년 11월 19일 날 국민과의 대화에서 얘기를 했죠. 네. 예, 부동산 문제는 우리 정부에서 자신 있다고 장담하고 싶다고 말씀하셨습니다. 네. 근데 왜 이렇게 대책을 많이 내놓죠? 지금 벌써 26번째인가요? 예, 부동산 대책. 어제 그 담화까지 합치면은 뭐 어마어마하게 계속 매번 대책을 내놨었으니까, 그렇게 자신 있으신데 왜 정책은 많이 내놓고 대국민 담화는 하고, 예, 결국은 국민들 협박까지 하는지 저는 좀 이해가 좀 안 갑니다. 네. 그리고 이제 어제 그랬죠. 홍남기 경제부총리가 글로벌 금융위기 때 서울 아파트 값이 큰 폭으로 조정해서 시장 참가자들이 냉정하게 참여할 때, 이거는 경제부총리가 하신 말씀은 아닌 것 같고, 이거는 일개 유튜버들이 해야 될 얘기인 것 같은데 경제부총리가 하셨고, 그리고 시장을 이렇게 예측을 단언할 수 있습니까? 네, 이거는 좀 말이 안 되는 것 같고,
부동산 시장 안정 정부 혼자 해낼 수 없어 국민 모두가 협력해야. 네. 결국은 너희 집값 안정해야 되니까 너희 집 사지 마 이거잖아요. 예. 근데 내가 실수요를 사야 되는데 이것도 못 사는 겁니까? 그러면 개인의 자유를 다 망치고 개인의 자유의 어떤 의사표현을 다 못하게 하고 결국은 정부에서 하라는 대로 하라는 거는 자유민주주의 국가에서는 좀 맞지 않는 그런 얘기인 것 같고 좀 점점 좀 이상해지고 있다. 네, 이런 말씀을 좀 드리고 있고 그래서 어제 좀 이건 좀 재밌네요. 예, 저도 보다 보니까 좀 웃음이 나오고 있는 거고 지금 뭐 공급 충분하다고 했지만 사실 이런 게 뭐 빌라 같은 사실 사람들이 선호하지 않는 그런 것까지 포함한 물량이라는 이제 지적도 있고요. 그다음에 반복된 집값 하락을 결국은 이제 어떻게 보면 읍소 전략이죠. 예. 본인들이 정책을 잘못 내서 집값이 올린 걸 가지고 결국은 국민한테 이제 전가하고 국민 탓을 하는 거예요. 그리고 결국에는 이제 너희들이 협조를 안 했기 때문에 결국 집값이 오른 거다. 이런 식으로 이제 책임 전가를 시키는 거죠. 그러니까 결국은 이거는 이제 책임 전가, 남 탓하는 거예요, 남 탓. 네. 이제 계속 이제 그 남 탓이 특기도 아니고 뭐 하는 건지 모르겠습니다. 예. 그리고 또 하나는 뭐냐면 또 볼게요. 네, 어쨌든 그래서 오늘은 신문 기사 그 어제 그 홍남기 경제부총리 께서 발표하신 내용을 가지고 제 짧은 식견을 유튜버로서 짧은 식견을 말씀을 드렸고요. 네, 모르겠습니다. 그 언제까지 이런 말도 안 되는 진짜 이런 탁상 행정 같은 정책이 계속될지 모르겠지만 이런 정책이 계속되는 한 제 생각은 집값은 계속 오를 거라고 생각을 합니다. 네, 아무튼. 네, 영상은 여기까지 하도록 하겠습니다. 네, 자꾸 웃음이 나와서, 네. 영상 내용은 좋았으면 좋아요, 구독하기 누르면 좋겠습니다, 여러분. 네, 감사합니다.